비염 증상 심해질 때 홈케어 비법. 비염 때문에 코가 막혀서 답답하시죠? 약을 먹어도 별로 나아지지 않을 때 집에서 할 수 있는 간단한 홈케어 방법이 있습니다. 첫 번째 방법은 따뜻한 스팀 타월이에요. 깨끗한 타월을 뜨거운 물에 적신 뒤 살짝 짜서 코 주변에 얹어보세요. 온기가 점막을 진정시키고 코 속 혈액순환을 도와 증상을 완화시킬 수 있습니다. 두 번째는 생리식염수 스프레이. 약국에서 쉽게 구매할 수 있는데요. 아침, 저녁으로 코에 뿌려주면 먼지와 알레르기 유발 물질을 씻어낼 수 있습니다. 이게 코 점막을 촉촉하게 유지해줘서 재채기나 코막힘을 줄이는데 큰 도움이 돼요. 세 번째는 실내 공기 관리입니다. 공기청정기를 사용해 먼지를 제거하고 습도를 50% 정도로 맞추는 게 중요합니다. 건조하면 점막이 더 민감해지거든요. 추가로 비염 증상이 심한 분들은 냉한 음식과 에어컨 바람을 피하세요. 코 점막을 자극해서 증상이 더 심해질 수 있습니다. 이렇게 집에서도 간단하게 비염 증상을 관리할 수 있어요. 여러분의 코, 이제 숨쉬기 편해질 거예요.